ฟ้องด้วยภาพ อุ๋งอิ๋ง ซุปตาร์ ติดดินจริงๆ ไม่จกตา เป็นภาพใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มาเว้าฮอดคิวการคิวงานครับ สาวน้อยเพชรบ้านแพง เล่นอยู่ที่อำเภอชุมพวง จังหวัดนครราชสีมา ส่วนสาวน้อยสอง สาวน้อยลำเพลินโชว์ เล่นอยู่ที่อำเภอเมือง จังหวัดหนองบัวลำภู อยู่ใกล้หม่องใดไปให้กำลังใจกันหม่องหั้นเด้อครับพี่น้องเด้อ หันมาเว้าฮอดจอดถึงครับ เรื่องราวของหล่าน้อยอุ๋งอิ๋ง ศิลปินซุปตาร์ติดดิน ของจริงบ่จกตา ฟ้องด้วยภาพครับ เป็นภาพหยังครับ เป็นภาพนี้เลย นี่คือภาพที่หล่าน้อยอุ๋งอิ๋งได้ใส่บาตร อยู่ทางก้ำตลาดอำเภอชุมพวง จังหวัดนครราชสีมา เป็นภาพที่หาได้ยากครับ หาได้ยากกับเด็กน้อยยุคปัจจุบัน หล่าน้อยอุ๋งอิ๋ง ถ้าเป็นแฟนคลับ FC มิตรหมอแคน แฟนหมอลำที่ติดตามมาตั้งแต่แรกเริ่มก็สิเห็นว่า ลักษณะหล่าน้อยอุ๋งอิ๋ง ในคำเว้าคำจา ในการกระทำต่างๆ สิเป็นคือผู้เฒ่าโบราณ ภาพใส่บาตรก็เฉกเช่นเดียวกันครับ ไปเบิ่งทางคลิปช่องพ่อแม่อุ๋งอิ๋ง แฟนเพจ เฮาสิเห็นได้ว่าหลายผู้หลายคนที่มาใส่บาตรตามก้นหล่าน้อยอุ๋งอิ๋ง ยืนครับ ย่างใส่บาตร แต่หล่าน้อยอุ๋งอิ๋งเป็นเด็กน้อยยุคใหม่ คลานเข่า นี่แหละครับ เป็นภาพที่หาเบิ่งได้ยาก เป็นภาพที่บ่งบอกถึงกิริยามารยาทของหล่าน้อยอุ๋งอิ๋ง ความอ่อนน้อมถ่อมตนต่อพระสงฆ์องค์เจ้า ต่อผู้หลักผู้ใหญ่ เฮาสิเห็นแบบนี้ครับ เมื่อหล่าน้อยอุ๋งอิ๋งเห็นผู้หลักผู้ใหญ่ผู้เฒ่า ถ่ายรูปกับครูบาอาจารย์ บ่ว่าพื้นที่สิเป็นจั่งใดก็ตาม หล่าน้อยอุ๋งอิ๋งสินั่งครับ นั่งแจบกับพื้น โดยบ่ย้านที่มันสิเปื้อน แฟนคลับ FC หลายผู้หลายคนครับ เข้าไปคอมเมนต์ เข้าไปเบิ่งกันอย่างมากมาย แห่ชื่นชม แห่โมทนาบุญนำ พร้อมกับแสดงความคิดเห็น บางคนเพิ่นก็ว่าเกิดมา 60 กว่าปีนี่ เพิ่งจะเคยเห็นครับ เด็กน้อยยุคปัจจุบันทำแบบนี้ มันเป็นภาพที่หาได้ยากครับ กับเด็กน้อยยุคปัจจุบันที่สิใส่บาตรแบบนี้ แต่อาจสิมีบางหม่องบางบ่อนก็อาจสิมีอยู่ แต่เฮาบ่ค่อยได้เห็น ณ ปัจจุบันครับ ยิ่งเป็นศิลปินดัง เฮาก็บ่ค่อยได้เห็น เฮ็ดคือจั่งหล่าน้อยอุ๋งอิ๋ง นี่คือซุปตาร์ติดดิน ซุปตาร์มหาชน ของจริงของแท้ ขออภัยครับ สิ่งที่หล่าน้อยอุ๋งอิ๋งเฮ็ด สิ่งที่หล่าน้อยอุ๋งอิ๋งทำ เฮ็ดออกมาจากจิตจากใจ การกระทำซึมซับมาตั้งแต่เล็กแต่น้อย วัฒนธรรมแบบนี้ครับ ความอ่อนน้อมถ่อมตนแบบนี้ ถ้าไปทางก้ำเมืองพุ้นครับ เมืองอุบล เฮาก็สิได้เห็นอยู่ ก็ยังมีอยู่ครับ ที่นั่งคุกเข่าใส่บาตรแบบนี้ หล่าน้อยอุ๋งอิ๋งเป็นลูกเป็นหลานทางพุ้นมา ก็ได้ซึมซับครับ ซึมซับเอาวัฒนธรรมทางพุ้นมา ติดตนติดโตมาจนปัจจุบันนี้ สิ่งที่ติดเนื้อติดโตหล่าน้อยอุ๋งอิ๋งมานี่ มันอาจสิผิดแผกแตกต่างกับเด็กน้อยรุ่นเดียวกัน ณ ปัจจุบัน ด้วยการวางตนวางโต ด้วยการใส่เสื้อผ้าหน้าแพร ไปวัดไปวานี่ หล้าน้อยอุ๋งอิ๋งก็สิเฮ็ดคือคนโบราณ คือแม่น้อยเพิ่นเว้าเนาะ เคยเว้าออกสื่อ หล้าน้อยอุ๋งอิ๋งสิหุงข้าว แต่งเนื้อแต่งโต ใส่ซิ่น ใส่เสื้อคือคนโบราณนี่ ไปวัดไปวาเป็นประจำ ทุกวันพระ นั่นคือสิ่งที่ หยังครับ สิ่งที่ติดเนื้อติดโตกับหล้าน้อยอุ๋งอิ๋งมา แฟนคลับเอฟซีเห็นแบบนี้แห่ชื่นชม แห่อนุโมทนาบุญกันทั่วโลก ที่ได้เห็นชื่นชอบ ชื่นชม ในตนในโตของหล้าน้อยอุ๋งอิ๋ง เป็นต้นแบบ เป็นแม่แบบ ให้เด็กน้อยยุคปัจจุบันได้เห็น ว่าหยังครับ การเป็นซุปตาร์ เป็นซุปตาร์ แต่บ่ได้ถือเนื้อถือโตว่าเจ้าของเป็นซุปตาร์ วางโตเป็นเด็กบ้านๆ ธรรมดา ธรรมดา สิ่งเหล่านี้ล่ะครับ เฮ็ดให้แฟนคลับเอฟซีฮักแพง เฮ็ดให้แฟนคลับเอฟซีได้ชื่นชอบ ได้ชื่นชมมากมาย ไปหม่องใดก็ตาม เฮาก็สิเห็นเอฟซีเด็กน้อยรุ่นใหม่ๆ นี่ เขามาขอถ่ายรูป เขามาขอถ่ายภาพกับหล้าน้อยอุ๋งอิ๋ง โดยที่บ่เคยปรากฏกับศิลปินคนอื่นๆ มาก่อน หาได้ยากครับ ศิลปินในแวดวงการหมอร้องหมอลำสิลงจากรถไป สิมีแฟนคลับเอฟซีห่อหุ้ม ฟ้าวแล่นมาขอถ่ายรูป หนึ่งเดียวแห่งวงการหมอลำครับ ลงจากรถมา ย่างมาหน้าเวที ไปขายบัตรขายตั๋วซอยเจ้าภาพเจ้าการเจ้างาน ถือว่าหนึ่งเดียวแห่งวงการหมอลำ ที่ทำแบบนี้ ถือว่าหล้าน้อยอุ๋งอิ๋งนี่เข้ามาเปลี่ยนแปลง เปลี่ยนแปลงอิหยังครับ เปลี่ยนแปลงวงการหมอลำอย่างสิ้นเชิง ขอบคุณที่เข้ามาเบิ่ง ขอบคุณที่เข้ามาแยงเด้อครับเด้อ ช่องไทยซีเกตแชนแนล คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ อยู่ดีมีแฮงสู่คู่สู่คน พ้อกันคลิปหน้า สบายดีครับผม